哎呀，毋係𠊎講話無算話，係這下該个老猴牯，這个做家，佢一定毋會分𠊎將你討入門个啊！ 𠊎還愛等幾久啊？等這个老猴牯死無？𠊎既經無愛過這種个生活，𠊎想愛正正當當來過日呢。等啊啦！你愛趕緊想辦法帶𠊎離開這位啊！ 是是是，哎呀，蓮香啊，你過忍一下，𠊎轉去一定啊會摎該老猴牯財產分分啊咧。等到𠊎財產分到，𠊎正摎你贖身好無啊？ 哼！等到你哦，分到財產摎𠊎贖身个時，你既經啊看毋到𠊎囉。 看毋到你？為麼个呀？ 就因為你个張太啊！前幾日，佢同𠊎媽媽講，愛摎𠊎贖身，𠊎驚媽媽佢。 佢，好，為著你，𠊎這下就轉去摎該老猴牯分財產。你等𠊎，等到𠊎分到財產，你愛等𠊎哦，𠊎馬上轉來去。 哎呀，這个燈籠啊，真好騙哦！𠊎也毋會開心，燈籠哦，你有錢哦，你惹到𠊎蓮香啊，正經愛摎你過日仔係無？哼！哎呀，張太啊，你來咧！𠊎當想你啊！ 你呀，你愛看燈籃，就你自家个倈仔，父子相知心，做麼个就一定就愛惡言相對？何苦呢？係毋係牽壞你自己个身體呀？ 唉，總講一句，這就係愛怪𠊎這隻阿爸，𠊎無好好來教導你，等來佢自細就無娘時，𠊎父代母職，𠊎無閒𠊎个事業，一直到𠊎討你了後，𠊎知你會好好來對待佢，像厥个阿姆恁樣去照顧。無想到佢不但不接受，處處為難你摎俊生啊！ 丁蘭其實厥个本性，佢嘛毋會差。有一日佢定會理解人對佢个用心良苦啊！ 你總係替佢講話，為佢設想。如果這擺𠊎一病不起，這隻家變成麼个樣相啊？ 老爺，你莫想太多囉，還係專心將若个病養比好啊！ 你等分𠊎話講出來，俊生，秀花這隻細妹仔就不錯，佢兩儕有感情，看在𠊎个面內，𠊎也知你兩儕互相依愛。𠊎希望你 老爺，近期，你就將這个婚事辦好來。但願𠊎還目珠金金、盲目霎个時節，能看著你結婚降子，過自家一隻家庭，摎若姆好好過日啦。 父親，你就莫再多想囉。還有𠊎，𠊎還吂好好有孝你啊！𠊎知，𠊎知你俊生有孝，對啊，春妹。𠊎將詹家个財產早早𠊎就分好了，希望能彌補你母子，替𠊎詹家所受个委屈啊！ 佢仰會恁仔个講話呢？老爺，你可以長命百歲，恁仔打算係毋係言之過早啊？ 唉，𠊎知，𠊎自家个身體个狀況。阿青，你遽遽去帳房，將帳本摎地契拿來。 是，老爺。老爺，這係你愛个字簿摎地契拿來了。 𠊎這一份愛分春妹你，一份愛分佢俊生。 𠊎就講𠊎無愛啊，老爺。 拿等，拿等，吂 愛做！這係詹家个財產，全部係𠊎个，𠊎不准你分佢兜！ 逆子，你今晡日轉來做麼个？ 當然嘛係倒轉來分財產个啊！ 哼，你啊，𠊎早就摎你除詹家戶，摎你逐出詹家門，財產無若份咧！ 哼！老後古啊，過再仰般講，乃係詹家个子孫，乃又係單丁獨子，為麼个財產無𠊎个份？過再講，𠊎今晡日倒轉來，就為著分財產，𠊎無拿著𠊎應得个啊！𠊎啊，詹丁蘭啊，無可能走啦！ 丁蘭，恩大自家做一家人，你好好仔摎若爸講好無啊？ 哼，你這个惡人啊！莫在該假好心，癲癲啊！ 詹丁蘭你，雖然阿姨毋係你个親娘，算起來也係你个長輩，麼人係毋恁仔講話个？ 借問一下，你係麼儕哈？憑麼个教示𠊎？這敢有你講話个餘地啊哈？ 你這隻逆子啊！ 好咧，這就怪你這老後古，做事不公啦，自細到大，嘴項底个講，為著𠊎詹丁蘭好。毋過咧，你敢知，𠊎做事啊，萬項事情就無順你个眼，處處針對𠊎，𠊎正係詹家人呢。哎喲，你敢知，外背个人仰般講𠊎个無？𠊎呀，就可比該啊，鷺鷥拈著還不如啦！ 你有摎佢這兜當做自家人無？你有摎若姨啊，當做若个親生阿姆，好好有孝佢無？你有將俊生當做情同手足个兄弟無？ 好咧！𠊎無想愛過聽咧，𠊎聽著𠊎乜煩咧啦！佢也無想愛看著𠊎係無？𠊎就成全你兜歸屋下人，分你過幸福个日子。反正𠊎今晡日𠊎詹丁蘭，已經拿著𠊎屬於𠊎个東西囉。老後古，這兜財產啊，𠊎呀，無可能分佢兜。 丁蘭，你這隻逆子！𠊎愛打你！ 老後古，愛打𠊎係無？摎你講，你啊，毋使白費力氣咧！ 不可啊！老爺！ 老爺！ 老爺！ 你錯！ 好咧！全部來顛忒去，噭嘛噭，全部䟘起來。摎你兜講，𠊎爸食到這个年紀來死啊哈，算早死早好，愛摎佢歡喜毋正著，噭麼个噭，你全部都來顛忒去了。 你詹丁蘭啊！父母啊，恩愛情，大似那天啊，萬事都愛呀，有相愛戀啊。千古啊，一呀來，在人啊，言啊，不好不愛人啊，這个來在眼前啊。 好咧嘛，你這天后輩啊哈，有麼个資格罵𠊎？你敢知，當初時節，𠊎爸看你兜兩母子啊，恁可憐啊，正收留你兜，你莫可惜啦，可惜𠊎爸惜你，你就敢恁樣對𠊎大細聲，摎你講，你無資格了。 詹丁蘭你！冤枉啊，不啦，做啊，多為善，口出惡言實不端。問一下，你係麼儕哈？這位你無你講話个資格。還有，天橋背个，哪屋下這个老猴牯啊，已經死忒咧。你莫面皮恁笨，還毋知見笑，愛走，遽兜去走，莫等𠊎腳你了。 你， 哼！ 斬燈籃，毋使你腳，𠊎自家會走。 該就好了。 母親，事到如今，燈籃就恁樣講，秀華，來，𫣆俚來走。 等下，陳阿準生，愛走你自家去走。母親還有秀華，全部卻留下來。 這係為何咧？ 哎喲，你真係貴人多忘事呢！當初若姆流落在街頭个所在，係𠊎爸用咱家个錢，摎若姆買倒轉來。你看，𠊎爸正走定定咧，仰般？佢這个做後車个啊，屎朏潑一下就走咧係無？哎喲，還有喏，秀華就還較毋使講，也係𠊎咱家用錢買轉來个。𠊎爸既然想愛摎秀華分食匹配分你，過再仰般講，𠊎這係做大哥个，愛討，當然嘛係𠊎先討。 斬燈籃你！ 這下咱家係𠊎做主，佢秀華就係𠊎愛討个。 你！斬燈籃，你忒卑鄙囉！𠊎正毋會嫁分這个畜生啊！ 𠊎卑鄙，好，無愛留下來，已經無愛嫁𠊎，做得，𠊎就拿佢个性命來賭。 阿姆！阿姆！ 𠊎所欠呢，𠊎今晡日就會在你身項全部討回。 好囉，燈籃，你莫再打囉，𠊎答應，只要你做手，𠊎就答應。 做手，就能得答應个係無嘛哈？ 無毋著，𠊎答應。 該秀華，你咧？ 𠊎正毋會嫁分這畜生。 好，若係無愛答應个話，你看啊咧。 秀華，你就答應佢吧。 好，𠊎答應。你做得去走咧。秀華，阿琴啊，你兜愛代𠊎好好照顧母親。等𠊎做官，也會倒轉來接你兜。秀華，係𠊎對毋起你，係𠊎辜負你。母親，孩兒不孝，母親啊！𠊎个子！ 好咧，愛走啊，遽兜去走，莫在該位仔依依難捨。 真係个小心。阿姆，你好好保重。在該面啼啼叫叫个啦。哎呀，今晡日當堵好，𠊎就愛討秀花，你愛來坐大位，為𠊎兜兩儕做主婚。 陳丁蘭你，一場血水吂燥，你會毋會忒過分呢？𠊎毋嫁！ 你毋嫁，該愛仰般咧？ 莫動手！𠊎嫁就係。 哼！ 秀花。來啊，來啊，來啊，來捉𠊎啊！啊，丁蘭啊，你看，外背有人啊，應該係尋你个。 尋𠊎个？ 嗯。 丁蘭。 原來係你，你來到這做麼个？ 啊，你做好多日，全無轉去，該若爸走了後，屋下真多事情需要人處理，係毋係遽遽轉來去啊？ 你這個做後哀仔啊哈，當囉嗦呢，逐日喊𠊎管這，無就係管該个東西，煩就會煩死咧。難得𠊎出來放輕鬆一下，你走到這位呢，你敢知？你已經破壞𠊎个興致咧。 啊，毋過，屋下還有秀花，你三日兩日走到這窩，係毋係恁呢就較毋好啊？ 好咧，莫摎𠊎提到秀花。